안녕하세요. 아나운서 정미정입니다. 잠이 보약이라는 말 알고 계시죠? 그런데 제대로 자야 보약이라는 거 알고 계신가요? 자고 일어나도 목이 아프거나 머리가 아프고 혹은 몸이 결리는 경우에 잘 때 쓰는 베개를 의심해 보셔야 합니다. 가장 편안해야 할 베개. 그런데 이 베개가 너무 높거나 너무 낮거나 혹은 잘못된 자세를 유발할 경우에는 우리 신체의 균형이 깨지게 되고요. 잠의 품질까지도 방해하게 됩니다. 잠이 무엇보다도 중요한 현대인. 그래서 이번에는 옥자갈 경추 베개를 소개해 드릴까 합니다. 보통은 경추 베개라고 해서 이렇게 생겼죠. 겉보기에는 굉장히 평범해 보이는데요. 이렇게 들어보면 정말 이 무게가 전달이 고스란히 될지 모르겠지만 정말 무거워요. 이 안에 건강을 위한 비밀이 숨겨져 있다는 사실. 이렇게 제품 안에 가득 들어가 있는 돌, 바로 천연 옥자갈입니다. 여러분들 옥의 효능에 대해서 잘 알고 계신가요? 옥의 신비함과 효능은 고대 중국의 본초 강목이나 신농본초에 수록이 되어 있죠. 만병의 근원을 퇴치하고 온몸에 기를 보충해 준다고 합니다. 그리고 동의보감에는 몸속에 노폐물을 배출하고 또 오장육부를 윤택하고 튼튼하게 하는 효험이 있다고 알려져 있습니다. 우리가 시중에서 만날 수 있는 많은 옥자갈 제품과 차이가 있는데요. 바로 이 굵직하고 잘 가공되어 있는 옥자갈입니다. 굵직하고 윤기가 나는 자갈은 최고급 프리미엄 옥공예 제품을 생산하면서 발생하는 부산물인데요. 옥이 지니는 원적 개선 효과와 또 신비한 기운을 고스란히 느낄 수가 있습니다. 특히 자갈 표면이 동글동글한 거 보이시나요? 매끄럽게 가공이 되어 있기 때문에 마찰을 최소화하고 또 최상의 지압감과 부드러운 느낌을 자랑하는데요. 이용 방법은 일반적으로 우리가 베개를 베듯이 그냥 그렇게 목에 깊숙하게 대고 누워주시면 됩니다. 이렇게 누워주시면 되는데요. 이때 주의할 사항은 목 사이가 붕 뜨게 되면 중력에 의해서 무리가 가서 일자목이나 거북목이 될 확률이 굉장히 높아진다고 해요. 그렇기 때문에 이렇게 목을 아치형으로 만들어주는 게 중요하다고 해요. 옥자갈들이 몽글몽글 그대로 느껴지거든요. 불편하거나 배기는 거 전혀 없고요. 목뼈 마디마디의 관절을 자갈이 바로잡아주면서 일자형 목뼈를 C커브형 목뼈로 자연스럽게 교정해 준다고 합니다. 저 같은 경우에는 평소에 목에 힘을 많이 주면서 경직된 자세로 일을 하는 경우가 많은데요. 옥자갈 경추 베개를 사용하고 나면 자연스럽게 열이 해소가 되면서 어열 해소나 혹은 혈액순환 덕분에 전체적으로 또 시원함이 배가 되더라고요. 온도 측정기로 측정해 본 결과 이렇게 사용하기 전과 후가 다르다는 걸 확인하실 수 있습니다. 목뿐만이 아니라 어깨나 허리 받침으로도 사용을 할 수가 있습니다. 머리에 열이 많은 분이나 숙면을 취하지 못하는 분, 그리고 목이 많이 아프신 부모님에게 꼭 추천해드리고 싶은 제품입니다. 특히 공부하는 학생들은 머리의 열을 잘 빼줘야지 머리가 맑아지고 또 정신 집중이 잘 되겠죠. 그래서 제가 강력 추천합니다. 옥자갈보다 더 강한 지압이 필요하시다면 토파즈를 더 섞어서 사용할 수도 있습니다. 100% 순면 외피를 사용하기 때문에 일단은 피부에 닿는 느낌이 굉장히 부드럽고요. 겉커버 내부에 고급스럽게 누빔 처리가 되어 있어서 자갈이 너무 자극적으로 느껴지지 않게 해주고요. 또 자갈 주머니도 튼튼하게 만들어져 있어서 오래오래 쓸 수 있다고 하네요. 황토 천연염색 제품도 신진대사를 높이고 또 통증 완화에 도움을 준다고 하니까요. 꼭 한번 써보시면 좋겠네요. 잠만 잘 자도 다음날 아침에 기분이 달라지는 느낌 느껴보셨나요? 저 역시도 옥자갈 경추 베개를 사용하고 난 뒤부터 통증도 싹 사라졌고요.
또 자고 일어난 뒤에 개운함도 배가 됐습니다. 더 자세한 사항은 홈페이지를 통해서 확인해 주세요.